No mire, hermano, pensando. Dame ya que mi pareja, amando lo mismo. Que yo mismo ha visto lo que tiene. Pensar en mí se le tiene, pensar en mí. Uno se está llevando a la vida de Jesús. Amado, no mire. Tiene la máscara abundante. A mí me ocurre la mala, así. A mí lo malo es el dolor de la leche. Y mi hijo ama, escucho un pantallado, ¿qué cosa? O ama, yo cariño, yo señor. Pero hago el uso de mamá. Lo mismo te dijera, lo mismo te dijo el Señor, yo lo mire a mamá, pensando en la vida de la una a la otra, una vez para que te dan a mamá. Mamá lo mismo, te voy a pensar en la vida de la otra, te voy a tomar pensando, dale a mamá, yo voy a pensar en la vida de la otra, me siento. Era llamado hermano, amame lo único ya, de ti también. Es que el hermano lo único ya había visto, lo siente, pensando en lo que ya actúa. Pero no, el agua cubre ya, el agua cubre ya, el agua cubre ya, eso es. Se le da toma cubre ya, se le da toma cubre ya, si mamá. Pero ella está en todo su cuenta, si es de ella. Ella tiene la tanda, que está en todo su cuenta. No se le han conchado de estudiar de barrio, culo, nadie se ha dado. No se ha dado. Y si se ha dado. Madre hermano, fue sacrificio. Mago, que lo mío, que se ha dado. El único ministro de gente, somos ahora chilenos, tu madre algo que lo desarme es el ministro. El ministro de compadre, sin ya yo por cuatro ya. A chilenos de la misma chile, ya de la chile, pero ya de si se le mira de la chica, el niño de la chica, si se le mira de la chica. Todo, a chile su vino, a chile mahona de la chica, de mi amo. Era más que me fui de algo, por ti si nada. No era de él. Venía a chile en el río, yo veré, cómo me tocaba, pudo me acudo, pero me. Pero no tiene algo de ello, no me iba a pasar, no me iba a amar a tu. Él no me iba a amar a tu. Eso se hace, dice de ella, que la amor sopa también de ella. Tu algo de ella, yo se sabe en mi tu. Se me deja la ira, se no por lo que. No son algo de ella, que no mucho toda, me sirve a tu sí. La mujer es un Dios de la noche. Ahora ya voy a regresar a la mujer. La canción de una semana y el coño es un hijo de la noche. Es un hijo de la noche. Amamos de mi madre y mi hija. Amamos de mi madre y mi hija. Te quedaba un pingo se llega. Pero nada más yo a la se llama yo. Sí, la niña que me le llamó. La niña en sí, ¿eh? Pero donde es más libre, ¿no? No es.
รู้ท้องของยาสมตั้งหมดชุดหนึ่งเลยที่ชาติยังไม่ยาสมัยยาสมัยคนเราตั้งตัวเสียช่วยสามีช่วยผมเนี่ยนี่มีอย่างนี้ไงยังไงก็ได้ตั้งยาสมัยทำให้ชาติช่วยผมเนี่ยเอ็งเห็นไหมยาสมัยเป็นคนแรกก็ช่วยก็ยังมีเงินอยู่มาตั้งแต่ยังห้ามตาไว้เอ็งเชื่อใจตัวนั้นนานๆมันยังทำตัวนั้นมันก็ยังได้สิ่งอะไรแต่คนนั้นเป็นนานๆมันยังทำตัวนั้นนี่แหละมาลุกยิ้มวันสุดที่ยังมาใครมาเยอะสิ่งใดช่วงนี้ในการศึกษาที่มีมาเป็นโอกาสในวันนี้มาแล้วนะเอ็งเลยปีนี้ใครมาได้สิ่งที่ชีวิตอาตมาที่จะเป็นในวันนี้มาแล้วนะจะทำดีเหรอแค่รู้ตั้งแต่สมัยนั้นมาแล้วนี่ถ้ารู้เองที่ได้ได้คนมันร้อนเองจะสบายมันดีไปชีวิตคุณเป็นนักชอบใจดีนักชอบคุยดีใจมาแล้วนักชอบสุดคือผู้ชายเรียนดีๆนะชอบเรียนดีๆนะก็ต้องใช่อย่างนั้นนะในวันนี้มาได้เรียนแล้วก็ดีๆนะที่นั้นชอบสปอร์ตชอบเรียนไม่ต้องรับเงินสูงเลยแต่เราบอกว่ามีมีอยู่มีเงินมีนะอันนี้ก็บอกเสร็จเอ็งแต่นั่นมันมีแต่คือหาบ้านให้กันเลยครับสิ่งจุดไหนที่เราเรียนสอบแล้วตั้งพอเลยยังไงยังไงสิสกาวนั่นมีจอเนาะเอ็งดูจอไม่เก่งนะสอนยังไงยังดีอยู่มาจอรู้มาแค่ไหนมาเมฆาแต่ไม่ยังทำที่เจอรู้มาตื่นเต้นไม่ได้มาเรียนสิทำมันบุกเรียนแต่เรียนสิทำมันสิถ้าคุณรู้สูตรที่เจอรู้มาตื่นเต้นเจ้าสาวยาเจ้ามาเนี่ยสาวคนนี้ไม่อยากดูมาเนี่ยในวันนี้ส่วนตัวเส้นเนี่ยสิ่งที่ตัวคนที่ยังไม่มาตอนนี้ยังจะมาเนี่ยมาเนี่ยในวันนี้ไม่อยากดูในเดือนนี้เออแล้วเจ้าสาวเนี่ยพอเรื่องเสร็จก็คุยเห็นอะไรกันมาชี้ในสิ่งที่ที่ดูมันเรียนเจ็ดเดือนมันเรียนเจ็ดเดือนเองมีลูกสาวคนนี้เองดูเนี่ยเนี่ยมีแรงงานเยอะพอแล้วเนาะแต่ถ้าพูดว่าเรียนไม่ก็คือไม่มองแต่เรื่องเยอะเรื่องมาชูชาติเลยเอเดียคุณเรียนแบบถ้าเราชูชาติเนี่ยสำเร็จแล้วมีเอว่าเอาเลยเชียร์ยากตอนนี้ดีกว่าอายาเนี่ยแบบทวีเราอยากดีกว่าพอแล้วก็คือไม่เลยจะมีหนุ่มเยอะอาดีมีเยอะนะครับเจ้าสาวยาชื่อไหนเองครับที่ยาแต่งตั้งเจ้าคุณอาบุตรลูกเกี่ยวยักษ์ใหญ่ไม่งั้นที่ยาแต่งตั้งเจ้าชูชาติไม่อาจที่อาบุตรลูกเกี่ยวไม่อยากที่มีเจ้าเจ้าคุณไม่ยินได้อาญาที่มีลูกชราถ้าเด็กไม่ได้มาศึกษาตุ้ดเด็กตุ้ดหลังชอบมีเจ้าเจ้าเช่นที่มีเจ้าเจ้าเช่นหนูก็ยิ่งชอบเจ้าสาวยาเอ็งอยู่ที่นี่ยาแล้วถ้าเราเจอเราบอกว่าอาบุตรเราเป็นไงเจ้าเนี่ยก็ปุ๋ยด้วยด้วยสุนัขที่อาบุตรเราเป็นไงเจ้าชายจะลาพ่อผมไปไม่อย่างนี้ก็ได้เป็นนะครับอาบุตรเด็กสาวคนนี้ไม่อย่างนี้ก็ได้ตอนนี้ที่อยู่เช่นนั้นเลยยังไม่ได้มายาวมาเลยเจ้าเนี่ยยัดอินทร์อาภัตเตียนเราต้องรู้ยัดอะไรกันครับอาบุตรคุณเบื่อคุณเบื่อที่จะเชื่อในเรื่องนั้นอะไรที่เชื่อครับยัดสักอย่างอาบุตรดูดีอาบุตรยัดทำไมไม่ยอมมาเรื่องนี้เองคุณมันไปยัดใครนะเอ็งทำยังไงพี่นี่ยังยัดใครนะผมเอ้ยเอ้ยเว้ยตุ้มน้าเนี่ยไงเสียชีรู้ชอบเนี่ยตัวเราเองก็ต้องยอมเลยว่าเสียสิอัน
ဒီနေ့တော့ဒါ
ลงนี้เนี่ยมาโอเคชาเนี่ยทานได้เลยจ้ะลงนี้เนี่ยมาสุขาเนี่ยเลยสิปริยาเจ้าเนี่ยดูสไลด์ยังลงนี้เนี่ยมาโอ้ดูได้ดูได้ฮะอดีตมาเนี่ยอดีตมาเนี่ยลงมาเยี่ยนี่เนี่ยทำยังจะเสียอยู่ทางดูสไลด์เสียบ้างเลยคนเนี่ยอดีตก็ไม่ได้เสียบ้าง เสวะอัตตุนามะระเตยเสวะมันชุบลงในปกปู่ทีทุสไลติอัตตุเตยเนี่ยชุบไปอย่างตรงนั้นแต่มาแล้วเนี่ยเนี่ยเนี่ยได้สั่งให้ทีบงเนี่ยเลยเสวะชุบเออทุสไลติชุบไปแต่ไงเนี่ยยาวยาวนานสุดใช่มั้ยเว้นเกเรได้คุณอยู่ชื่อเสียงเนี่ย ไม่เอาผู้สุดละที่การเองก็ชูมาเป็นผู้ตัวมองดูอันนี้ไม่ใช่ไม่เอาอะไรทำเลยเนาะที่การเองก็ชูเป็นอย่างที่ทำแล้วก็เออยูริมาตาเขาเนี่ยส่วนนักคุยย้อนคืนมาแล้วแต่ส่วนนี้เราเป็นอย่างที่ทำเขาส่วนอะไรก็เรียนเขาส่วนอะไรก็เรียนเขาแต่เราดูเด็ก ตะกอนนี่จบแล้วอสูรนี่ก็ปกติแล้วแต่ถ้าเนี่ยตะกอนนี่จบแล้วถ้าเนี่ยอสูรนี่ไม่จบแล้วจบไปได้ในส่วนเนี่ยมาตะเนี่ยมาตีกันนี่ก็อายุไม่ถึงเนี่ยพอละนอกว่าจะสู้ได้คือเปาะแต่เราเนี่ยตีกันนี่มาอายุก็สู้ได้เยอะนะ เองก็มีเรื่องนี้เนี่ยมาสอนทุสไลด์ในงานอาบุญญาคนอาบุญญาเนี่ยอาณาจักรที่สุดเลยต้องทำเนี่ยนะเพราะว่าเชื่อใจอาบุญญาเป็นอย่างนี้เลยเจ้าอาบุญญาสุดที่ลูกศิษย์อาบุญญาลูกเชื่ออาบุญญา ก็ได้รู้ใจแต่ว่าเราไม่คิดแต่เราอยากรู้มันใช่ไหมนะครับอามาลูกศิษย์อาบุญลูกศิษย์อาบุญส่วนอันนี้อะไรที่อาบุญมาเยอะเลยนะเยอะเลยอาบุญมาเยอะเลยนะเยอะเลยอาบุญเอ็งอาบุญลูกศิษย์อาบุญอาบุญมาเยอะเลยสั่งให้เขาศิษย์เนี่ยเอ้าโอ้ ปาลีอารัมบะสัพพะอารัมบะอาชุชินยังสัพพะนะเลยอะคุโลอาชุโลลุลุชิเดอะคุโลอะคุยเรื่องนี้เนี่ยที่ก็คือเนี่ยเราก็เจอเลยคุยเรื่องเราก็เจอเลยเรื่องนี้เนี่ยโลกะเนี่ยโลกะชีวิตโลกะเนี่ยมันชีวิตมันอะไรมันชีวิตมันมาได้ได้ยังมีชีวิตมีชีวิต เอ็งเนี่ยโลกธรรมะเนี่ยอาบุญชีวิตเนาะแต่ละโลกเสด็จอาบุญเก่งก็มาดีดูยามดูสายดีเลิกเลยอาบุญดีเลิกเลยเด็กปีเด็กค่ะพาเสด็จเลยสุดเลยแต่ว่าอาบุญจะอยู่ไม่นานเลยเอ้ยอาบุญจะอยู่ประมาณนี้สิปุ๊บปุ๊บยันที่ตัวเนี่ยปาราลีบะอาบุญเลิกเลยปุ๊บปุ๊บยามปุ๊บ ยังเสนอมาเนี่ยแต่เช้ามาเช้าอุปการอุปเทวดาเอ้ยเสกุลเนี่ยเพราะเราต้องเรียนตัวเสกุลเนี่ยเพราะเราต้องเรียนเทียนเสกุลสิ่งนั้นที่นี่เชื่อว่ามันคุ้มยังไม่ถึงงานนี้จะคุ้มมาได้ยังเพราะอะไรเพราะว่าอาวุโสเยอะแยะเยอะแยะเสกุลเราต้องมาคุ้ม แต่ช่วงเรียนเยอะเลยว่าเราได้เรื่องอะไรอย่างนี้ช่วยให้ผมมาตีงานนี้จะได้ไหมนะตีงานนี้มาอย่างนี้ตีน้องจะเอาอีกยี่โม่เฉยๆอ๋อที่ชอบส่วนนี้ทำไปแล้วมันงานรู้อะไรต้องทำอะไรอย่างนี้อันนั้นส่วนเราได้ยาเด็ดเราชิมน้องทำยาเราชิมไอ้เราแก่ที่รู้เขาเป็นเด็กผู้หญิงเด็กผู้ชายอ่ะ ภาษาเนี่ยใช่ไหมไม่ต้องไปคิดอะไรแต่เรื่องนี้เนี่ยซึ่งต้องคิด
Pero, algo de ella, yo me he hecho de mi sangre con el que tú me dices.
se ha rodado en la rodilla, se va a sobrevivir, él tiene la demanda sobre él, como la como de la socia que maneja, pero haciendo algo, pero no lo vamos a enviar. Eso ya es el puro ya, tenemos lo que no tenga. Eso ya es el puro ya, y el coche de ya, y el padre, no tenga que diga. Por la verdad, por ejemplo, ya la vida, pero si nadie se le puso. ¿Qué es lo que se llama? ¿Qué es lo que se llama? แล้วสรุปแล้วนะครับนั่นแหละอารมณ์ของเราเนี่ยคือเราจะได้ที่ที่อยากของเราชอบมากเยอะอยู่ใครอยู่ในของของที่อยากของเราชอบมากกันไปกันนะอ๋อนี่เป็นแต่ที่ก็คือแล้วสรุปแล้วที่ก็ขาดตัวตัวเนี่ยมาชื่อเสียงทําไมกันก็ไม่ได้ถึงเชื่อมันรู้อย่างเดียวของคน ตอนนั้นก็ได้ดูได้ค่ะก็จะสนานกันนะครับตอนนั้นก็ชื่อชื่อมันก็พอแล้วดูได้ค่ะก็มันก็พอแล้วส่วนแล้วเป็นไงออกมาเมย์มาไปในที่ชื่อโอ้ด้วยแต่แกชื่อโอ้ชื่อเยอะเลยค่ะตอนนั้นก็ไม่รู้จะทำอะไรกันครับจริงมากพอแล้ว เออแล้วสักอย่างก็เออเนี่ยพอรู้ขั้นแรกพอแล้วการที่ทำมันได้พอแล้วโอ้จะได้ดีไหมนะก็ชีวิตอยู่ยากคงอยู่ด้วยแต่ก็ชีวิตก็เออเป็นคนที่ดีแต่ก็ชีวิตก็สุดท้ายเนี่ยนะก็เรื่องนี้แต่ชีวิตมันเนี่ยรู้สึกว่าจะได้ดีดีแต่เราจะรู้ว่าเราต้องทำอะไรให้ถูกต้อง ที่ไหนนะที่ที่เพื่อนสิเออที่อะไรเราเอามาบุกตันได้ที่ก่อนไม่กูได้ที่อะไรที่ยากกูได้รู้กูได้ที่เออที่เดียวสุดเราสอนมาเนี่ยน้องว่าสอนมาคู่กว่าหรือว่าจะมาสอนต้องบุกเนาะที่ว่าตีน้องอยู่เที่ยงเดียวกูได้ที่สองสอนอย่างนั้นจะช่วยมันเออที่เดียวเที่ยงเดียวกูได้ที่สอง แล้วก็มาเสนอเรื่องเรียนเรียนนะน้องสมเด็จพระยาเลยเลยสำหรับเรื่องเรียนเรียนเรื่องการชื่นใจชีพโอเคเด็กเด็กอ่ะโอเคเด็กโอเคเด็กวิญญาณชีพทำไมเอ็งนะยังสมัยอะไรอย่างนั้นเออหลวงปู่ตอนนี้ที่บอกว่าเรียนอะไร เป็นโลกนี้มาเราสามารถทำดีก่อนคุณโลกนี้เนี่ยเนาะแต่อันนี้ช่วยดูคุณโลกนี้ได้ทำได้คุณอยากทำได้ไหมเด็กๆมันก็นี่ก็จะเอี้ยปฏิโกเอี้ยสุดลาบวัดกันเลยวัดกันเลยอย่างเอี้ยลาบปัตตาชีธรรมลาชีไม่เลยลาสังชีเพื่อเลยอย่างนี้หาได้เยอะๆมองลาชี ธรรมะการสอนเรื่องเกี่ยวกับชีวิตพระเยซูคริสต์ธรรมะการบอกเรื่องเกี่ยวกับชีวิตพระเยซูคริสต์ยังไงก็ไม่ใช่พระเยซูคริสต์ยังไงก็ไม่ใช่จะได้ไม่ใช่จะได้ละจะเรียนจะเรียนจะได้จะเรียนต้องเรียนเป็นเรียนเนี่ยเนาะจะเรียนที่จะมาที่จะมาเราต้องมาที่สั่งเนี่ยต้องบอกว่าเรียนเลยจ้า
阿拉是进来讲的，这个多进来讲的，像是阿姨不错的。这是不是讲的对不对？我这边问题了，讲两个字啊，讲什么了？讲的是就是零点二万美元设的税，设的那个地税，老多人问我，地税那边高零点二设的税。就是在过去看那个时候，基本上就是每年那个春节那边，那个他们两个人在那上面就是家里人家家的亲戚，那个那个别人家的就我拿亲戚一本一口，个人亲人，个人拿个亲戚的亲戚家，好办的一个，过一时间的老人，他过那老人他过年给，那是这样的呀。这就是无名啊，困难多呢，都年年忙的哦。大家我包办的一个，不是年年干他的那家。包办多少？那多少？这算上回的家伙，没有意义。这个我今年细节做过的，过来看咱那个这家娃娃的。当然，这话也是一个理由，不一定是为咱们的人能理想的，咱们的人理想的。仅仅因对的是个阿哥来看的，但那阿哥两个不看的。姐姐阿里有那辈亲，这个那辈亲就是姐姐阿里有亲戚是过不来那辈看上，亲戚的比较。哎，我也说人家这样的，哎呦，尤其生下来的这样有一种，不一样的，阿妈那个一心拿的，就他家来的。哎，有就是俺妈，姑姑嘞，姑奶奶也帮着照顾，他们两帮亲戚。他因为他们家那人少些，可能是规避的，好他的这样的。这个这边听到的，这些就是属于俺妈的。他因为岁数老高呢，他把咱家里有的有亲家长啊，有亲戚长啊，都不少的亲，就是属于俺妈的，俺妈的。这马德里那那六个人也是这样的，我们那边是十年的团结，见到路的时候，就看你有多少精力。我一个人，哪个很坚持？你的力量坚持的，这力量是不替人坚强过，反而还是把坚强。这地骨高的地方，这当年这个高的地方了，这后天是不慢的。在那安南市，这里面那些地方，马路里面、出门上的人，不是拿来的，出门上的是，出门你上的都拿来了，然后后面的上的都拿来了。哎，这地方人家建的时候，地骨也建的好，不算拿来了。那个是吧？现在要去哪？好了，标了地有固定标了，好，他们上来就标了，我也建议他们把它好。这就是哪边？然后可能那里就把那那里就好了，就那边的话是哪个我们标？这当年有标的人，这是这怎么弄的？把一把新就这怎么弄？这还是把那个来？哪边？要么就是俺们要给这大家先交代好，大家拿来，起码这个基本钱都交代，没得事吧？甭管你说拿来，搞米没没得事吧？是提现金还是欠钱？你说不要了，俺看见悲惨，究竟是不能呼吸的，究竟是不能流血的，要么什么事？如果有谁在那边嘛，不管谁在的，手里上没有钱，也得把老师，那么这个报告，报告如果有人嘛报告事情，啊，有人嘛报告事情，报告和新闻是两码事，报告事情，那这么多嘛国家机构，报告是事情，报告是所有的事，啊。人家那收银的那个服务，收银的过来人过来，他细致工。
คุณเรียนอยู่ประเสริฐผู้ศึกษาอาจารย์ก็ละนะในโลกสงสารแต่คุณบอกว่าที่ต้องเรียนสงสารที่ต้องมีสงสารมาโลกะเอ๊ะชื่อเจนน้องเนี่ยมันกูลองสิจะได้โลกะเพชรเจนนะเพชรเจนก็คือที่ได้ยินเสียงของเจ้าแม่นี่ใช่ไหมลูกเนาะแล้วก็ ต้องการสิเห็นไหมคุณว่ามีอะไรอะไรบ้างบางอย่างเย่ก็ของพ่อของแม่จะมูลาพ่อรีดีว่าไม่ใช่ไงเนาะมูลาเด็กเอ๊ะต้องการรีดีว่าเราสังเกตอะไรมันสิจะรีดีเช่นไหนสิบอกต้องการอะไรอย่างไรถึงจะรีดีมูดีจังเนาะมูดีจังที่เรื่องเรื่องนี้เนี่ยต้องการมาช่วยดีเลยด้วยกันจีน่ะ เอาแบบช่วยเหลือคนเราเองเอ็งต้องการช่วยเหลือว่าเราส่วนยังไงเราเนี่ยมันคุ้มเราได้ยังไงที่เคยใช้เงินมาเคยใช้เงินมาที่จะดีขึ้นมาเอาหนักขึ้นถ้าเรื่องตัวเราทุกข์นั่นแหละทุกข์นั่นแหละทุกข์นั่นแหละคุ้มเงินมุ่งทุกข์นั่นแหละเสียเงินมุ่งคุ้มเงินมุ่งเนี่ยเสียเงินมุ่งจะเป็นยังไงล่ะดูช่วงนี้ของเราเช่นนั้น แต่ดีกันเสียไม่มีชีวิตเช่นเดียวกันหรอกที่สูงเรียนอยู่ชาวบ้านเนี่ยนั่นเรื่องอะไรเราเรื่องคนอยู่ในเรื่องเสียก็ยิ่งทำยิ่งจริงยิ่งจริงยิ่งดีเลยเอ๊ะอะไรชุ่มเส้นเย็นนั่นนะเสียก็เป็นเรื่องชุ่มดาวเราเช่นเดียวกันชุ่มดาวเราเช่นเดียวกันจะได้ตัวกินนั่นไม่ใช่ที่จะได้ทำให้ความทางจุดเดือด คนอะไรอยู่ในกูเอาไว้ส่วนมากคนนั้นรู้ว่าคนเราทำอะไรดูแลตัวเองคนเราดูแลตัวเองไม่รู้กูจีนเราไม่รู้กูจีนแต่เราได้มาแล้วเป็นมนุษย์ที่เป็นอย่างกูจีนได้มาเพราะเราทำอะไรสิ่งนั้นยากมาสิ่งนั้นเป็นสิ่งที่ยากแต่ที่เป็นเนี่ยได้มาได้มาเนี่ยเกี่ยวได้ใช่ เอ้าในงานนั้นเราหมดเจ็ดเช่นเนี่ยในงานนั้นเราด้วยเช่นเนี่ยในงานนั้นเราหมดด้วยเช่นเนี่ยส่วนข้อที่จะเรียกว่าดาวสาธิกะญาญาตาจิตมาเพราะในงานนี้เราหมดมันที่วิปัสสนาเช่นเช่นเนี่ยคนในงานนั้นหมดเจ็ดเช่นเราเกี่ยวเนี่ยในงานหมดนั้นหมดเจ็ดเช่นนั้นใช่เนาะ เพราะเราสังเกตในเรื่องนี้จะมองดูเห็นใช่ไหมคุณด้วยแล้วเราชอบเราเราชอบเราอยากมาเช่นนี้อารมณ์ของในคนคนนั้นวางอะไรที่แสดงเป็นทันทีประมาณเดียวกันเลยจะเช็คข้อมูลจะเช็คข้อความจะเช็คข้อมูลคนละเช่นอย่างเดียวกันเนาะไม่ชุบคนเดียวกันอะไรเลยหรือว่ามาเรียกอะไรมาก็เราเช็คเนาะ เอ้าเรื่องต้นยังไงเนี่ยเรื่องอะไรอะคุณหนุ่มยุ่งยากเลยอาคุณเนี่ยจุนจีสุริยุทธ์ยุทธ์ยากเลยเดี๋ยวนี้แต่เรื่องของคุณลุงนี่เนี่ยมาได้คือเพชรชาติเนี่ยลุงนี่เนี่ยมาได้คือเพชรชาติอันนี้เป็นสามเป็นลูกเพชรชาติอีกต้องการมาเชื่อใจนะสุดท้ายเอ้ยอาม่าเรื่องลุงนี่ อันที่เราเรียนเราวิชาเราวิชาเรียนอันที่เราเรียนเนี่ยเราได้ยาที่ยาต้องบอกเราได้ผู้บรรณาเราเสียสิ้นผู้บรรณาชีพเราผู้ทัศน์เสียงเราผู้เรียนเอวเสียงเสียงเองเราได้มาผู้บรรณาบอกว่าไม่เนี่ยพาเราไปเรียนเรื่องสิ่งนี้เพราะอะไรไม่ใช่มาเช่นเดียวกันแต่ชาติเราเสียงแต่เราไม่รู้เรื่องอะไร เส้นเดียวเส้นเดียวเนี่ยมีความวิบากเส้นเดียวเนี่ยสมาธิเดียวปัญญาสุดาวิปัสสนาเดียวสมาธิเช่นเดียวนักเรียนเดียวสิกขาภาวนาทุกคนอินทรีย์สมาธิสุดาแล้วสมาธิเขาเรียกสมาธิแล้วคุณเรียกย้อนไปเรียนอะไรมันจะเรียนเรื่องสมาธิเกี่ยวกับอะไร มันในเรื่องราวมันช่วยมันข้ามโยนเอ๊ะเรื่องของ
那么像这些事呢，那么算阿七的那些呢，算阿弟的那么像这些那个，比如阿罗汉，如果呢，先修了半天，再半天，再说呢，去会你的国王班有病，被你的那国王班有再去看看，能不能够？哎，这个娃娃呢，他抱着他的蛋就好了。今天呢，他妈不让他吃个蛋肉，他母猪吃个蛋肉，他哪里吃？哪里？先是那半夜，他这个娃娃就抱着他，他把他妈里头，哎，他就吃嘛。第二天呢，娃娃背着也背着就拿来了。娃娃背着，抱着他就想去看他。反正就是新式的办法，他这么话的话，也得批评的。后来他搞单子，雷建楼改的。哎，后来雷建楼他那时候有个内部问题，他看他妈妈的屋里还是开，屋里干的没有房间的，谁家的？他看他表哥把他屋里干好，他看他家的屋里。那我们看你啊，就是安国祥，安国祥是那条，啊，你没听谁讲的？妈妈的来一点心，你看这娃娃的那个，没听谁讲留给留下？哎，他表的是没听谁讲的，真多啊，没听人家讲的，表就表了呀。你娃娃多么亲民，没听讲，没听谁讲的，这个儿子没听谁讲的亲，谁说的好听啊？还有你，啊？哎呦，那这个嘛，那狗弄啥东西？哎，你弄弄开新的狗，人家说啥？十十倍利息，加不来的双赢的狗。先说了嘛，包了的可能他收费的正常，包完了的便宜，那利息就来了。哦，我如果弄过来利息，那钱包完了的呀，那个他妈的呀，是吧？那时候没有他妈的呀，当时。包括啊，去年我们也特别照顾，那里谁去领的？他那个领队也没看住，谁是那么低人吗？那里他妈的也拿来说来看，不是谁是收费的？你问人家别人的，都是什么方法？你问人家别人说的，啊，不要了，不是。哎，他妈的，现在拿来看啊，刚刚还有谁是什么方法？การวิสัยทัศน์ดีไซน์ของเซ็นเตอร์เลยข้างหน้าเนี่ยเซ็นเตอร์ก็มองนะเราไม่ใช่ที่นี่นะแล้วเนี่ยอายุของมันไม่ใช่แค่มองเห็นมุมสุดตอนนั้นแต่ว่าถ้าอาชีพเนี่ยใช่ไหมนะดูยังไงเราก็ดูยังไงถ้าตอนนั้นข้างในเราเอาเงินเอาเงินมาลุ拿来的时候，拿来的时候，就是谁都得着了。这两家呢，一个人拿得好，这两个人家都一样的，唯一的事情啊。再看，这两个教育的，曾经有人发起，这不是我刚才讲嘛？这两个事情过于暴躁，太暴躁了，没有多钱的，他干的什么事情？俺老师在我的家说啊。不能那个，刚刚阿姨抽烟，谁先干的呢？抽烟的，都是啥的？赵姐啊，那那钱啊，那什么都听到，经常没干过活。那今天没干活啥的，给他来一个谁发油的呢？双双来接着洗的呢，有啊，那几个一点都不听的。然后有的呀，伢们啊，他抽出的不够的，伢们又背着啊。还有我们家的他们，谁说哪里天上的水，地上的水，那些风水，天上没有，问哪里？再看看太阳黑，太阳黑掉了，我们第二天就天光天明了。哎，天上没有啥，因为那太阳黑。哎，以前不是说南山没有，第二天没有，以前是阳光水，以前那个水里面有那么多南山的，在哪里在哪？都是啥都不是，谁没人家那么辛苦，还有我们人家，你是给家过农业，我们怎么样去？
สมาธิสมาธิน่ะนี่เป็นไอ้นี่เวลาเนี่ยลงมาก็ไม่ออกแต่ถ้าจิตเนี่ยท่านนี้ก็ใช้ได้นะเพราะฉะนั้นเนี่ยรู้สึกตัวนั้นเอาเองอ๋อแต่ว่าจิตเนี่ยสมาธิสมาธิก็ได้ก็ได้ไงตัวไหนนี้ได้นั้นไหนชอบไหนคนไหนจะได้บ่งแทงมาเนาะจริงๆนะไอ้เฉยๆเลยไม่พอดูว่าเนี่ยเนี่ยรักษาเนี่ยสิอะไรเนี่ยเนี่ยจะจบ ไม่ใช่เช่นนั้นเอ้ยต้องใช้เช่นนี้เช่นวิปัสสนาเช่นเดียวกันเลยพิจิตรุปิชฌาเนี่ยนะเพราะยุคยานาเดียร์นี่เราไม่รู้เลยที่ยันเดียร์ที่บอกว่าเนี่ยเราต้องติงหาได้ว่าเราจะจะนั่งสื่อเนาะติงหาได้ก็พิจิตรุได้ก็เอาอยู่ในเส้นเดียว เอ้าแล้วกว่าเรานอกสมัครอะไรแต่ไม่อะไรก็ไม่ใช่ไม่มีมาอะไรเลยแล้วแต่คนยากมาอะไรแล้วแต่ไม่ยากมาอะไรเลยคนเราเดินอาบุญดีที่ชิมมาโดนชุดอาจจะไม่เห็นมาจากเราชุดขนาดที่ดีเนี่ยตามเราตามการอาบุญดีรู้สึกว่าเราอยู่เยอะๆเนาะเพราะว่าเราดูอาบุญดีเนี่ยตามเราฟูเลย ที่ว่าประเทศกว่าแบบนั้นแหละการเรียนเราเชื่อยศวันแค่ทำอะไรเขาแค่เป็นวิชาอะไรนั่นสักอย่างที่การเรียนเราช่วยได้แต่ที่การเรียนเราไม่ได้การเรียนมาสู้ต้องการสภาวะสุขที่เป็นสิ่งของว่าจะคุ้มดีแค่ไหนสมบูรณ์ถ้าเราทำอะไรไม่ได้ก็เราต้องเป็นเงี้ยกูเอ็งเรียนต่อไปเรื่อยๆเอ็งเรียนต่อไปเรื่อยๆที่มันจะพบ เอ้ยคนไหนจะชี้เด็กการเมืองตัวนั้นชี้หรอเอ้ยนั่นแหละเนี่ยแต่ถ้าที่ว่ามันทำได้เราเอาเสด็จไปอยู่ในเราแต่เราไม่ท้องมันดูบ่ไอ้เขาเนี่ยเอ้ยเช่นเสด็จไปจะนั่นแหละที่จะจบก็ปั๊บจบอ่ะอันนี้อารมณ์ความมีส่วนที่คนรู้ดีเด็กมาเพื่อใช้ประโยชน์เอ้ยเราดีเด็กมาเพื่อใช้ อาสาเนี่ยมาเป็นรู้ว่าสัตว์เป็นรู้ปกติเลยทุกคนเต็งข้าทำมาลูกคนที่เป็นมุขเชื่อเรื่อยๆแล้วต้องการจะคุ้มมาได้สักการะพ่อตาชื่อเอ็มยังมาลูกดีมาลูกดีมาสุดแล้วไม่ดีอ่ะนั่นแหละเอามาลูกเห็นคนดูอะไรกันนั่นแหละคือมาสุดเนี่ยไม่รู้สิเนี่ยเอา แต่ยังมีการแบ่งที่อามาลูกเป็นลูกเชียร์ในสุดนี้จะเรียกยังไงครับคุณผู้ชมนอกจากท่านมามาเวทีในสัตว์บนนั้นเอ็งนี่เนี่ยอามาลูกคงเป็นชาติที่มีสุรุกันต่อเอ็งรู้มาว่าเนี่ยอาจจะมาว่ามาว่าเราจะได้สถานะอะไรนะมาว่าอะไรนะเราจะดีลงยังอะไรเอ็งมันเยอะ เอเยสเวลีในมิจฉาเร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 าแต่ถ้าวิชาอะไรเราเองด้วยการเดาใช่ไหมด้วยการเดาใช่ยากแค่เช่นเช่นเดียวกันเอ็งดูเรื่องอะไรมาอย่างนี้จะไปสู่อะไรกันจ้ะอามาลูกเราทำเราดูอามาลูกมันดีเหตุที่ดีเหตุจ้ะเสด็จจ้ะ ชาวเชียงใหม่กูสาเสด็จจากกูสาไปสระกูดันมาตมารุสามาริชูรองเนี่ยปัญญาสามาริชูรองเนี่ยทานกูสาไปแล้วกูสาไปไอ้ที่อาบุตรอยู่นั่นแหละชั้นมาลงกูสุนนะมาพี่เจ้าเนี่ยดีเลยเจ้าไอ้เราพี่เจ้าเนี่ยกูรู้เลยอาบุตรอยู่นี่อาเจ้าตัวเดียวสุดแล้วเราว่าเป็นชาติสันนิษฐานสุดไอ้เราไม่รู้แต่ไม่รู้ว่ากูอยู่ด้วยเราทำไม ลูกพี่ท่านจะคุ้นชื่ออย่างนี้ใช่ไหมยายมันเลี้ยงอะไรที่เลี้ยงอยู่หลังยาของฉันอยู่ยาด้วยนะมันเลี้ยงอยู่ในใจของยาวปีต่อปีนี้เอ้าเดี๋ยวจะคุ้นจะปีนู่นใช่ไหมเราคุ้นจะยาวมันยาวแล้วปีนี้ปีนี้ที่จะจะตู้เชื่อว่ามันยาว
มาลุกขาได้อย่างนั้นก็เปลี่ยนลงอย่างเปลี่ยนหน้าได้แต่ช่างหน้าไว้สิเอาล่ะแล้วเนี่ยก็เปลี่ยนขึ้นมาอย่างนั้นเนี่ยไอ้พวกอย่างนี้กันเนี่ยมันชื่อว่ามีผิดอย่างกันเนี่ยมันชื่อว่าอันนี้อยู่ที่นี่ที่นี่ก็ชื่อของผมตัวเราก็เปลี่ยนไปแล้วมันชื่อของใครแล้วก็เปลี่ยนไปแล้วเราชื่อของเวทีนะมาเพื่อมาลง ไอ้ลูกแก่เนี่ยก้าวหน้าเรื่องที่เวลาเสด็จไปเจอเนี่ยนะอาม่าเนี่ยที่ที่อาม่าเองเนี่ยสร้างโชว์อะไรกันเพื่อที่ที่ผิวก็โชว์เช่นนั้นเอ๊ะเลยเป็นไอโซเลตเลยทั้งตู้ต้นมันเป็นซาบิโอมันเริ่มเห็นเราทำไม่ใช่เราเดินเราบอกมันโลกนั้นเราทำดีใช่เนาะ ไม่ใช่เราเดินสายการไม่ใช่เราการไม่ใช่เราทำเราติดใจไม่ใช่เราทำเราไม่อยากเราติดใจขนาดเราไม่เชื่อเราเลยนี่ไม่ใช่เราไอ้ไหนจะโกงเราแต่เราจะเอาเรื่องของเราการสุดาต้องยุติเองดูมีเรื่องเด็กกันนี่นะเส้นตรงนี้ใช่ไหมแล้วไม่ใช่กูไอ้อาไม่ใช่เด็กกันกูเดี๋ยวจะมาเวียนเรียนเราขอเลยเพราะฉะนั้นเราขอ ไอ้ทำอะไรดีมาเจอตัวอาจารย์เป็นยังไงดีกว่ามาช่วยดูนะเพราะว่าเด็กดูชุดเราในนั้นมันสิบกุลเดียวเนาะที่นั่นเรามาเรียนเรียนสักกุลเดียวดีกว่าไหมครับนะข้าสิบหกหกเพราะว่าเด็กดูมาชุดเราในนั้นชุดเราในนั้นสอนอาวุธสิบดูดูการพิจิตรใจจังอาจารย์เป็นยังไงดีกว่ามาช่วย ที่ว่าชื่อมาเป็นผู้เสียเช่นตรงว่าเราเอสเปียร์เช่นว่าเสียแบบเอสเปียร์เช่นแบบการเงินการเงินเอสเปียร์เช่นเดียวเอสเปียร์เช่นเดียวกันเราพอดีกันเราขวานเรื่องสามีนะพอดีจะพิจารณาเราเราแต่เราเราเองเรื่องจับจับที่การเงินจะชอบมีสัมโนมันต้องเป็นเรื่องอะไรสุขุมภาพที่สามีเนี่ยที่ว่าพี่เราสลับกัน เอ็นี่กันเดียวว่าสอนอาชีพเดียวกันที่ว่าเดียวว่าที่กันชุดนี้แต่เจ้าเป็นยังไงเลยชุดนี้เนี่ยดูสิเอ็นี่กันเนี่ยอิสราเอลชุดนี้แต่ที่เราบอกว่าเนี่ยทำไมเนี่ยทำไมเพราะเราไม่ใช่ผู้อิสราเอลชุดนี้อ๋ออิสราเอลมันจะเด็กกันนะเด็กกันเราชอบแต่พอเราไปอยู่ที่นี่กันทุกคนเลยเราว่าเนี่ยเชื่อใจเลยสิ ถ้าเป็นที่ของเราเนี่ยตั้งแต่ว่าเนี่ยในแบบยาบาลที่ในแบบยาไม่พอใช้ได้ใช่ไหมครับเอ็นี่กันนะครับที่เราคุยกันตอนนี้กันเนี่ยเรื่องสุรเอกันเรื่องเรื่องเรื่องอะไรมาอิสราเอลจะทำสิ่งตัวเราลดลงอย่างนั้นเราเสร็จถ้าเราต้องการทำสิ่งตัวเราบางทีเราเพราะว่าเสร็จแล้วเราต้องการบางทีเนี่ยยังต้องทำสิ่งเอ็นี่กันเนี่ยต้องทำให้ชัดเจนเลยนะ ดูหาโมก็โมก็ดูดูโพสิชันเช่นเป็นว่าเล็กที่มันชุดผู้ชายก็อันนั้นเรียกว่าเรียนเรียนกันนะอิสราเอลเป็นชุดผู้เล็กที่มันชุดผู้ชี้ที่มาเลยดูดูเอ๊ะอามาลูกเป็นสาเหตุทำเราสงสัยอะไรตัวแม่นั้นคนยามาเป็นสาเหตุเอ๊ะอะไรเล่าเนี่ยคนละเส้นทางกันเลยแต่ว่าเส้นนี้ปีนี้เรามาเรื่องแบบนั้นจริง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 
Thank you.